야 이수나! 너도 혹시 들었어? 이번에 무브에서 나온 신고 저 새끼가 진짜 야! 야 이수나! 너도 혹시 들었어? 야 야 이거 어때? 멋있지? 우리 셋째 맞출까? 괜찮은데? 뭘 또 맞춰 유치하게 차 봐 빨리 차 줄게 됐다! 아 빨리 한번 봐봐 야 너네 이거 평생 풀면 안 된다 너나 풀지 마라 봄난빛으로 물든 하늘 쓸쓸한 바람에 더욱 시려오는 밤 축하합니다 축하합니다 내 맘에 정세한 데뷔를 축하합니다 축하한다! 자식이 너 왜 데뷔 결정된 거 말 안 했냐? 너한테 미안하니까 아이 뭐가 미안해! 먼저 시작했으니까 먼저 데뷔한 게 당연한 거지 축하한다 정세현 나왔다 레오 어때? 괜찮지? 레오 수월아 먼저 따가와려 레오 세현 그럼 나 데뷔하면 너네 이 곡 나 주는 거다? 야 이걸 널 왜 주냐? 응? 나중에 너랑 뛰어 탈 건데 누구 마음대로 그 부르는 것들 한번 들어보고 응 오디션이냐? 와 오디션 좋네